ও, ও কইয়া আর দিলা, তাইনও দিলা আদ্দি ঢেউ, আর আপনারাও কইলা আল্লাহু আকবার। এক আলিফর জাগাত তিন আলিফ, চাইর আলিফ লম্বা করি হা হা কররা, আর আমরা হকলে কইলাম আল্লাহু আকবার। ভুলর উপরে কইলাম আল্লাহু আকবার, সওয়াব অইবো না আযাব অইবো? ভুলর উপরে আল্লাহু আকবার কইতা পারতা নায়, শুদ্ধর উপরে কইতা আপনে আল্লাহু আকবার। কোরআন শরীফ তিলাওয়াত করা অইলো ফরজ। কোরআন শরীফ তিলাওয়াত করা ইটা ফরজ। ফরজ সবর লাগি কিছু না কিছু কোরআন শরীফ আমরা পড়তাম। তে যারা কোরআন শরীফ পড়ছইন না, তাইন তাইন কইবা, "ইয়া আল্লাহ, আমরা তো ফরজ তরিক করিয়া দারুণ গুনাগার অইছি, আমরার তো উপায় নাই, জিন্দেগি বরবাদ।" না, আপনেও থুড়া কোরআন শরীফ জানইন, আলহামদুলিল্লাহ জানইন না? জানইন না নি? ইখান সিফারা নি? না, ইখান সিফারা না, কোরআন শরীফ। আপনে যে সূরা পড়ছইন, ইখান কোরআন শরীফ পড়ছইন। আর কুনটা জানইন না, অউ সূরাওগুন যদি ঘুরাই ঘুরাইয়া দিনো পড়ইন, রাইত পড়ইন, আপনে কোরআন শরীফ পড়ার সওয়াব পাইবা। কোরআন শরীফ পড়া অইবো, কোরআন শরীফ পড়া ফরজ, তবে ই ফরজ শুদ্ধ করিয়া পড়তাম, অশুদ্ধ করিয়া পড়লে অইতো নায়, অশুদ্ধ করিয়া পড়লে অইতো নায়। যতউ পড়উক্কা, কামে আইতো নায়। শুদ্ধ করিয়া, নিয়ত ঠিক রাখিয়া, ধ্যান ধারণা ঠিক রাখিয়া যদি কোরআন শরীফ পড়ইন, তাইলে ই কোরআন শরীফে কামে আইবো। আর না হয় কোরআন শরীফ আপনে যতউ ভালা করি সুন্দর করি পড়ইন, কামে আইতো নায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, এগুর মানষর কোরআন শরীফ সুন্দর করিয়া পড়বা, খুব সুন্দর করি কোরআন শরীফ পড়বা, কিন্তু ই পড়া তান তানর গলার নিচে যাইতো নায়, জিকির আজকার গলার নিচে যাইতো নায়, ইমান এরার গলার কিতা নিচে যাইতো নায়, অর্থাৎ দিলো যাইতো নায়, ইটা আওয়াজ সর্বস্ব অইবো। নাউজুবিল্লাহ। এরলাগি কইছি, হকলতা মিলাইয়া কোরআন শরীফ তিলাওয়াত করতে। কোরআন শরীফ কিলা আমরা পড়তাম, ইটা আল্লার রসুলে আমরারে কইয়া দিছে, বুঝছইন নি? ইটা আমরার আল্লার রসুলে কইয়া দিছইন, কোরআন শরীফ আমরা কিলা পড়তাম, কিলা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, "اقرأوا القرآن بلحون العرب وأصواتها"। وأصواتها, বুঝছইন নি? بلحون العرب। আর যার যেলা মনে কয় কোরআন শরীফ পড়লে অইতো নায়, টানিয়া টুনিয়া কান্দিয়া, না, ইলা কোরআন শরীফ পড়লে অইতো নায়। আল্লার রসুলে ফরমাইছইন, "بلحون العرب وأصواتها"। আরবর লেহনে পড়তাম এবং আরবর আওয়াজ, আওয়াজের তলফুজ, উচ্চারণ, আরবর আওয়াজর, আরবর উচ্চারণে আমরা উচ্চারণ করতাম। ওটা হলো সহি শুদ্ধ কোরআন শরীফ পড়া। বুঝছইন নি? এই হাদিস শরীফর বাস্তবায়ন করার লাগি আমরার মুর্শিদ কিবলা ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহি জীবনর প্রথম দিকে একবার নায় দুইবার, দুইবারে গিয়া সারা কোরআন শরীফ হুনাইয়া তৎকালীন যুগর আরবর বড় অলি আল্লাহ এবং সারা দুনিয়ার মাঝে কারি অকলর মুমতাহিন যেইন আছলা, পরীক্ষক যেইন আছলা, আরবর শ্রেষ্ঠ অলি আল্লাহ, শ্রেষ্ঠ কারি শেখ আহমদ হিজাজি রহমতুল্লাহি আলাইহির গেছে গিয়া দুইবারে, একবার নায়, পয়লাবারে গিয়া 13 পারা হুনাইয়া আইছইন, বাদর বারে গিয়া সারা কোরআন শরীফ হুনাইয়া এর বাদে সনদ লইয়া আইছইন। কউক্কা সুবহানাল্লাহ। বুঝছইন নি? হুনাইয়া আইছইন। আরবর লেহেন, আরবর তলফুজ, ইতা হিকিয়া আইছইন। আইয়া বাংলাদেশো, ভারত বাংলাদেশো প্রচার করছইন। এর আগে আপনারা মুরব্বি অকল যারা আছইন, আপনারার কানো ই আওয়াজ আছে। আমরার দেশো, আমরাও ছোটবেলা পড়ছি, আমরার দেশো কোরআন শরীফ পড়তা নাকে নাকে, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রাহমানির রাহিম, অলা আছিল। মুরব্বি অকলর কানো আছে ইটা। হ্যাঁ, আমরার দেশো কোরআন শরীফ পড়িতা। যে সময় ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহি, তখন তো যোগাযোগ আছিল না, বুঝছইন নি? অখন যেলা মিডিয়ার যুগ, তখন ইলা আছিল না। যার যেলা মনে কয়, যেবায় থাকি মনে কয়, কোরআন শরীফ পড়ছইন, যে যেলা পারছইন অলা আওয়াজ দিয়া পড়ছইন। কিন্তু আল্লার ওলিয়ে হাদিস শরীফর এই ভাব গম্ভীররে বাস্তবায়ন করবার লাগি জীবনর সময় ব্যয় করছইন, লম্বা সময় ব্যয় করছইন, ব্যয় করিয়া আরবর লেহেন, আরবর তলফুজ, ইতা হিকিয়া আইয়া বাংলাদেশো যে সময় প্রচার করা আরম্ভ করছইন, পড়ানি আরম্ভ করছইন, দারুল কেরাত শুরু করছইন, তখন থাকি আমরার সবর আওয়াজ এক অইগেছে। কউক্কা সুবহানাল্লাহ। আগর যেরা নাকে নাকে পড়িতা, কান্দি কান্দি পড়িতা, ইতা সব বাদ দিছইন উলামায়ে কেরামে। সব বাদ দিয়া এখন আমরা সবর, আপনারা ইয়ে করতা পারতা নায় যে অউ গ্রুপর আওয়াজ আর হউ গ্রুপর আওয়াজ, সব গ্রুপর আওয়াজ এক অইগেছে। কউক্কা সুবহানাল্লাহ। যে আরবর পড়া। কিন্তু এখন এক গ্রুপ বার অইছইন ইটারে বিগড়ানির লাগি। কথা বুঝছইন নি? কিতা বিগড়াইলা? أولئك على هدى من ربهم وأولئك هم المفلحون. হুনছইন না আপনারা? ও, ও কইয়া আর দিলা, তাইনও দিলা আত দি ঢেউ, আর আপনারাও কইলা আল্লাহু আকবার। ই হো, হো কইয়া আপনে আমি কই থাকি আনলাম, দেখানি লাগবো। আল্লার ওলি ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি হাদিস শরীফর বাস্তবায়ন করছইন, আরব থাকি আইয়া লইয়া আইছইন, কোরআন শরীফ হিকিয়া আইছইন, আইয়া প্রচার করছইন। ই দেশো আমরা সবর আওয়াজ এক অইছে। এখন আপনে কই থাকি বার করলা, হো, হো, হো। আর আমরাও জনগণে কইলাম, "আল্লাহু আকবার।" কিতাত কইলাম আল্লাহু আকবার? বুঝিয়া কওয়া লাগবো। والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى. আর আমরা কইলাম, "আল্লাহু আকবার।" সবর জানা আছে, এক আলিফর মিকদার কতখান? উলামায়ে কেরামর সবর জানা আছে। খাড়া জবর এক আলিফ লম্বা হয়, এক আলিফর মিকদার কতখান জানা আছে সবর। এর বাদে হা, হা, হা কইয়া পড়িয়া পড়ারে বিগড়াইতা আপনে কই পাইছইন ইতা? صحف إبراهيم وموسى. কইয়া দিলা টান। ইতা কই থাকি আনছইন? কুন দেশ থাকি? দেখানি লাগবো না? ইটা আমরা খেয়াল করার দরকার আছে। উলামায়ে কেরামে খেয়াল করার দরকার আছে। এক আলিফর জাগাত তিন আলিফ, চাইর আলিফ লম্বা করি হা, হা কররা, আর আমরা হকলে কইলাম আল্লাহু আকবার। ভুলর উপরে করি আল্লাহু আকবার। সওয়াব অইবো না আযাব অইবো? ইটা কিন্তু খেয়াল করার দরকার আছে। আমরা কইলাম আল্লাহু আকবার, হকলে কইলাম না, ভুলর উপরে আল্লাহু আকবার কইতা পারতা নায়, শুদ্ধর উপরে কইতা আপনে আল্লাহু আকবার। হু হু কইয়া প্রায় সময় হিদিন হুনছি লক্ষ্মীপুর এক মৌলানা সাবে অল টাইম খালি হা হু হু কইয়া আর হকলে কইলা আল্লাহু আকবার। না, না, ইটা না, ইটা ঠিক নায়। ইটা বদলানির দরকার। আপনে ইটা ভাষা, ইটা লেহেন কই থাকি আনছইন কওয়া লাগবো। আরব থাকি আনতা। আরবর জমিনর মশরাক কারি সাব অকলে এখনো দুনিয়াত আছইন, এখনো আরবর জমিনো মানষে পড়রা, কোরআন শরীফ পড়রা। আপনে দেখউক্কা, মিডিয়ার যুগ, আপনার ঘরো বইয়া দেখতা পাররা। আপনে হু হু আর হা হা, ইটা কই থাকি আনলা? আনি আমরা আগামী বংশধররে বিগড়ানির চেষ্টা কররা আপনে, আপনে বালা কাম কররা না। ইটা আমরার খেয়াল করার দরকার আছে। এক আলিফর জাগাত তিন আলিফ, চাইর আলিফ, পাঁচ আলিফ, আপনারা হয়তো বুঝবাইরা না এক আলিফ কিতা, কিন্তু উলামায়ে কেরামর জানা আছে, কারি সাব অকলর জানা আছে এক আলিফ কতখান। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. হাজিরিনে কেরাম, সামিইনে এজাম, ই বিষয়ে আমরার সবর উলামায়ে কেরামর এবং মুসল্লিয়ানে কেরামরও আমরার কিছু ধারণা রাখার দরকার যে আমরার আগর আলিম অকলে পড়লা কিলা, আর ই হুজুরে ইয়া কই থাকি হা হা হা, হু হু কইয়া আরম্ভ করি দিলা। ইটা আমরার খেয়াল করার দরকার আছে। আল্লায় আমরারে তৌফিক দেউক্কা ই ভুলর থাকি ফিরিয়া আওয়া।